สวัสดีเจ้า วันนี้เฮาจะปาเพื่อนๆ มาทำน้ำพริกอ่องกั๋นเจ้า น้ำพริกอ่องเป๋นกับข้าวตังเหนือ หรือว่าอาหารพื้นเมืองของคนตังเหนือนะเจ้า ก่อนจะไปชมกั๋นก็บ่ดีลืมกดติดตามหื้อกับช่องอ้อยแชนแนลครัวชาวเหนือตวยนะเจ้า เอามาเริ่มลงมือทำกั๋นเลยนะเจ้า มีบะเขือส้ม มีหมูสับ มีน้ำพริกแก๋งนะเจ้า พริกแห้ง 15 เม็ดเนาะ กระเทียมสองหัว หอมแดงห้าหัว กะปิ 3 ช้อนโต๊ะ ถั่วเน่าแผ่นสามแผ่นนะเจ้า ถั่วเน่านี่เฮาก็เอาไปผิงหื้อเรียบร้อย แล้วเฮาก็โขลกรวมกั๋นนะเจ้า เฮาก็เอามาผัดในน้ำมันฮ้อนๆ นะเจ้า ใส่น้ำมันไป 3 ถึง 4 ช้อนโต๊ะเนาะ ผัดหื้อหอมๆ หอมๆ ก่อนนะเจ้า เฮาจะผัดหรือคั่วน้ำพริกแก๋งจ๋นกว่าหอม แล้วเฮาก็จะใส่หมูสับลงไปนะเจ้า แล้วก็คั่วหรือผัดต่อไปจ๋นหมูสับของเฮาเริ่มจะสุกดีเนาะ หมั่นคนไปเรื่อยๆ เลยนะเจ้า ถ้าบ่อั้นเดี๋ยวมันจะไหม้ก้นหม้อนะเจ้า จะเหม็นไหม้พริกแก๋งเน่อ พอหมูเริ่มสุกแล้ว เฮาก็ใส่มะเขือส้มตี้เฮาทำความสะอาดล้างเรียบร้อย หั่นเป๋นย่อยๆ ลงไปเลยนะเจ้า แล้วก็คนหื้อทั่วนะเจ้า บ่ดีหื้อไหม้ก้นหม้อนะเจ้า ต้องหมั่นคนไปเรื่อยๆ จ๋นกว่ามะเขือส้มจะสุก หรือว่าน้ำเปิ้นจะแห้งลงนะเจ้า แล้วตี้ขาดบ่ได้เลยก็คือน้ำล้างครกเจ้า จะลำบ่ลำก็อยู่ตี้น้ำล้างครกนี่แหละเจ้า หลังจากเคี่ยวได้สักระยะนึ่ง น้ำบะเขือส้มเปิ้นก็จะออกมาสมทบกับน้ำล้างครกเนาะ ทำหื้อมีน้ำเยอะขึ้นนะเจ้า แล้วเฮาก็จะคนและเคี่ยวต่อไปจ๋นมะเขือส้มเปิ้นสุกและนิ่มนะเจ้า แล้วเฮาก็ลองลิ้มชิมรสดูนะเจ้า ว่าได้ตี้หรือยังเนาะ ถ้ายังก็ปรุงรสได้ต๋ามชอบใจ๋เลยนะเจ้า ใส่ผงปรุงรส ใส่น้ำป๋า หรือจะใส่น้ำปลาร้าแทนได้นะเจ้า ถ้ามันจืดเนาะ ถ้ารสชาติเป๋นตี้น่าพอใจ๋แล้วก็ปิดแก๊ส ตักใส่หม้อ เตรียมเสิร์ฟได้เลยนะเจ้า น้ำพริกอ่องเป๋นน้ำพริกตี้อุดมคุณค่าทางอาหารมากมายเลยนะเจ้า มีบะเขือส้ม ในบะเขือส้มก็มีเบต้าแคโรทีนเนาะ มีวิตามินเอ บำรุงสายต๋าเนาะ เฮาก็จะได้โปรตีนจากหมูเนาะ แล้วก็จะได้เกลือแร่จากเครื่องปรุงต่างๆ นะเจ้า แล้วยังมีผักกับผักแอมแหมมากมายเจ้า ตี้เฮาจะนำมากับแกล้มกับน้ำพริกเฮาในวันนี้ และยังเป๋นน้ำพริกตี้ขึ้นขันโตกของชาวเหนือตวยนะเจ้า จะเห็นได้ว่าน้ำพริกอ่องมีส่วนประกอบบ่เยอะเนาะ แล้วก็ทำกั๋นได้ง่ายๆ เพื่อนๆ ลองไปทำกั๋นดูนะเจ้า หน้าต๋าของน้ำพริกอ่องเฮาก็จะเป๋นจาอี้นะเจ้า มาจิมน้ำพริกอ่องกับผักสดๆ ของเฮาเลยนะเจ้า กิ๋นกับแคบหมูหรือว่าผักสดก็อร่อยนะเจ้า ลำแต๊ๆ เจ้า ลำแต๊ๆ นะเจ้า ถ้าชอบคลิปนี้ก็ฝากกดไลก์ กดแชร์ กดติดตาม และกดสั่นกระดิ่ง หื้อครัวชาวเหนือตวยนะเจ้า แล้วจะทำคลิปดีๆ มีประโยชน์มาฝากเพื่อนๆ แหมนะเจ้า วันนี้ขอลาไปก่อน สวัสดีเจ้า